그때 동석이 광숙이 눈을 바라보며 말합니다. 우리 오늘부터 2일이에요. 다른 말 하기 없기에요. 광숙이 웃으며 살짝 고개를 갸웃하며 말합니다. 1일이요? 회장님, 보기보다 신세대시네요. 동석이 장난스럽게 눈썹을 살짝 치켜올리며 말합니다. 네, 보기보다요. 저 이래봬도 마음만은 누구보다 청춘입니다. 앞으로 얼마나 젊게 사는지 보여드릴 테니까 마 대표 각오 단단히 하셔야 돼요. 광숙이 손으로 입을 가리며 웃었습니다. 네, 회장님, 앞으로 기대할게요.